우리야? 아, 숲속 라이딩 하니까 너무 좋네요, 진짜. 다운힐입니다. 아, 얘나 지금 무지하게 안 들어가네. 자, 이제 산이 보이기 시작합니다. 경치는 기가 막히네. 와, 오늘 구름도 너무 이쁘네. 보이십니까? 와, 구름 너무 이쁘다. 와, 이거 어필 장난 아니네. 가자. 씨. 장난 아니야. 죽인다. 이야. 아, 숲속 라이딩 하니까 너무 좋네요, 진짜. 낙엽이 하나씩 떨어지고 있습니다. 이제 겨울을 준비하는 것 같아요. 다운힐입니다. 여기서 밥그래야겠어. 네, 도착했고요. 여기는 우왕 바라산에 위치한 자연 휴양림을 왔습니다. 근데 사이트들이 간격이 되게 좁기 때문에 조금 오늘 소곤소곤 얘기하도록 할게요. 백컨트리 240 쉘터를 가져왔는데 이번엔 등산 스틱으로 쓰는 게 아니라 이지풀대를 사용할 겁니다. 오늘 삼겹살 냄새가 라면 냄새가 죽이네. 얘나 지금 무지하게 안 들어가네. 기운이 빠졌어.
안녕하세요 여러분, 문어입니다. 오늘은 우왕에 있는 바라산 자연휴양림을 왔습니다. 집에서 자전거를 타고 산까지 탔어요. 대충 세팅만 좀 해놓고 전망대까지 갔다 올게요. 근데 갈 수 있을지 모르겠네. 지금 보시면 지금 이렇게 나무가 흩날리는 모습 보면서 누워있어요. 너무 좋다. 정상까지 900m 남았습니다. 야, 노을 끝내준다. 드디어 왔다. 이야. 제가 여러분 이거 야경 보여드리려고 고생해서 여기까지 온 겁니다. 진짜 너무 멋있죠. 일단은 해는 다 졌고요. 이제 서둘러 하산해야 될 것 같아요. 오랜만에 야간 산행을 해서 그런지 조금은 두렵습니다. 사실 두려운 것보다 너무 배가 고파요. 그리고 아까 여기 경사가 너무 심해서 거의 사족보행 하듯이 와야 되는 수준이라서 내려갈 때가 좀 걱정되긴 하네요. 야, 근데 올만하다. 멋있다 진짜. 자, 이제 내려가 보겠습니다. 야간 산행도 모두 마쳤으니까 이제 배가 너무 고파요. 지금 시간이 생각보다 너무 늦어졌어요. 지금 시간이 7시 반인데 서둘러서 먹도록 하겠습니다. 근데 오늘은 좀 간단하게 먹으려고 준비해 왔습니다. 체온이 급격하게 떨어져가지고 일단은 환복을 바로 하고 준비했습니다. 자, 오늘은 무엇을 먹을 것이냐면, 오늘은 딥팩이 아니라 이렇게 가볍게 보냉팩 가져왔습니다. 이 보냉팩 예전 제 후배가 사용했던 건데 새 거였는데 그냥 저 어떻게 하다 보니까 제 손에 넘어왔어요. 김치, 어머니표 김치 포장이었습니다. 김치 있고 후추, 소금, 맛소금입니다. 이거 설탕이면 이제 큰일 나는데, 이거는 이제 유니프레임이라고 해서 여기다가 이제 구워 먹을 겁니다. 무엇을 구워 먹을 것이냐? 이베리코 목살, 항정살, 이베리코 항정살입니다. 이 고기는 제 후배가 선물로 해준 건데, 제가 며칠 전에 생일이었습니다. 그래서 생일 선물로 돼지고기를 4팩을 보내줬습니다. 이베리코라서 아주 맛있게 잘 먹을게요. 제가 또 이런 거 또 어떻게 좋아하는지 아시고서는 선물로 주셨습니다. 잘 먹을게 대기라. 김치 신라면인데 한국에는 없어요. 이거 제가 이제 지난번에 사이판 출장 갔다 오면서 사온 건데, 이거 진짜 너무 맛있는 거예요. 이거 진짜 맛있었어요. 오늘은 진짜 심플하게 먹을 겁니다. 얼른 먹고 좀 쉬어야 될 것 같아요. 여기 익은 것 같은데? 누군지. 야옹. 이리 와. 고기 줄게.
뜨거우니까 조심 먹어. 자, 건배. 근데 막걸리는 나발 부는 거 은근히 괜찮아요, 진짜. 부담스럽지가 않아요. 그러니까 부어보도록 하겠습니다. 아 뜨거. 아 물이 모자라. 뜨거. 아우 뜨거. 면이 다 익은 다음에 이제 찬물 넣어서 한번 넣어야겠다. 자, 1.1. 냄새 예술이다. 신라면, 김치. 산에서는 라면, 컵라면 최고죠 진짜. 산에서 먹는 라면은. 진짜 최후의 해장 맛이다. 잘 먹었습니다. 오늘은 여기까지만 먹도록 하겠습니다. 지금 사실 너무 피곤해요. 오늘은 좀 일찍 쉬도록 하겠습니다. 내일 가능하면 일출 보려고 하고 있거든요. 그래서 오늘 조금 일찍 자고, 저기 호위무사가 있어서 고양이가 안 가고 있어요. 그래서 좀 오늘도 안전하게 잘 수 있을 것 같네요. 그러면 내일 뵐게요. 배불러. 어휴, 이거 언제 다 치우냐. 지금 시간이 6시 40분인데 6시 43분에 일출이 시작된다고 해서 전망대로 지금 올라왔습니다. 근데 이미 해가 떴네요. 전망대에서는 일출을 볼 수가 없구나. 더 잘걸. 아무리 전망대라고 하더라도 그렇게 멋지진 않네요. 그냥 일반적인 CCTV입니다. CCTV요. 한번 보여드릴게요. CCTV는 아시다시피 밤에 봐야 그 야경으로 보는 매력이 있는데, 낮에는 해가 있을 때 CCTV는 감동이 좀 덜하죠.
쉬었다가 커피 한 잔도 마시고 천천히 철수하도록 하겠습니다. 저 제외하고 딱 한 동 남았어요. 전부 다 철수하셨습니다. As they were a year ago, but all will be okay. I move on each and every day. The past is where it stays. Way back a year ago, I've changed for the better this time. I thought I would never be fine. I strive just to say I'm alright. And for the first time in a long time, I'm alright. I've seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. The past is where it stays. Way back a year ago. 네, 정리는 모두 마쳤습니다. 오늘은 의왕시에 위치한 바라산 자연휴양림에서 캠핑을 즐겨봤는데요. 여기는 아시다시피 자연휴양림이기 때문에 뭐 이런 별다른 뭐 모닥불이나 뭐 그런 것들을 이제 피울 수가 없어요. 난로도 사용이 안 되고. 근데 대신에 이제 그 가스버너 정도는, 작은 스토브 정도는 사용이 가능합니다. 그래서 거기서 어제 맛있는 고기 구워 먹었고요. 이번 여정에서 진짜 좋았던 점은 자전거도 탔고, 그리고 단풍도 봤고, 등산도 하고, 야경까지 봤다는 겁니다. 어제 야경을 조금 보고 하산할 때 너무 길이 험해가지고 좀 고생을 많이 했는데, 그걸 이제 카메라에 담지 못했어요. 거의 사족보 형식으로 왔었거든요. 네, 지금은 컨디션이 너무 좋아서 배가 너무 고프네요. 그래서 괜찮은 지역 맛집이 있다면은 맛있는 식사 함께 하고 저는 집으로 돌아가도록 하겠습니다. 즐거웠습니다. 그럼 모두 굿데이. 배고프다. 가자. 맛있다. 김치가.